ফরিশী অকলর মাজে নিকোদিম নামে ইহুদি অকলর একজন নেতা আছলা। একদিন রাইত তাইন আইয়া ঈসারে কইলা, "হুজুর, আমরা জানি আপনে একজন উস্তাদ হিসাবে আল্লার গেছ থাকি আইছইন। আপনে যেতা কেরামতি কাম কররা, আল্লা লগে না থাকলে কেউ ইতা করতো পারে না।" তাইন নিকোদিমরে কইলা, "আমি আপনারে হাছাউ কইরাম, নয়া করি জনম না লইলে কেউ আল্লার বাদশাই দেখে না।" তেউ নিকোদিমে তানরে কইলা, "মানুষ বুড়া অইগেলে হিরবার জনম লয় কিলা? দুসরা বার মার পেটো হামাইয়া জনম লয় নি?" ঈসায় জুয়াফ দিলা, "আমি আপনারে হাছাউ কইরাম, পানি আর পাক রুহু থাকি জনম না অইলে কেউ আল্লার বাদশাইত হামাইতো পারে না। রক্ত মাংস থাকি যেতার জনম অয়, ইতা তো খালি রক্ত মাংস, আর পাক রুহ থাকি যেতার জনম, ইতা রুহু। আমি যে আপনারে কইলাম, নয়া করি জনম লওয়া জরুর, এতে তাজ্জুব অইবা না। বাতাস তার যেবায় ইচ্ছা অবায় যায়, আর আপনে তার আওয়াজ হুনইন। অইলে কই থাকি আয় আর কই যায়, ইখান জানইন না। তে পাক রুহু থাকি যারার জনম অইছে, তারার বেলায়ও অলাখান অয়।" নিকোদিমে ঈসারে জিকাইলা, "ইকটা কিলা অইতো পারে?" ঈসায় জুয়াফ দিলা, "আপনে বনি ইসরাইলর উস্তাদ অইয়াও ইতা বুঝইন না নি? আপনারে হাছাউ কইরাম, আমরা যেতা জানি অখানউ কই, আর যেতা দেখছি অউ ব্যাপারে সাক্ষী দেই। অইলে আপনারা আমরার সাক্ষী মানইন না। আমি আপনারারে দুনিয়াবি ব্যাপারে কইলে যেবলা একিন করইন না, তে বেহেস্তি ব্যাপার কইলে কিলা একিন করবা? যেইন বেহেস্তো থাকইন আর বেহেস্ত থাকি আইছইন, হউ বিন আদম ছাড়া আর কেউ বেহেস্তো উঠছইন না। মরুভূমির মাজে মুসা নবিয়ে যেলা হাফরে উচাত তুলছিলা, অউলা আমি বিন আদমরে উচাত তুলা অইবো, যাতে যে জনে আমার উফরে ইমান আনে, হে আখেরি জিন্দেগি হাসিল করে। আল্লা পাকে দুনিয়ার মানষরে অত বেশি মায়া করলা, ই মায়ার খাতিরে তান খাস মায়ার জনরে দান করলা। যে মানষে অউ মায়ার জনর উফরে ইমান আনে, হে বিনাশ অয় না, বরং আখেরি জিন্দেগি হাসিল করে। আল্লায় মানষরে দুষী ফরমান করার লাগি তান মায়ার জনরে দুনিয়াত ফাটাইছইন না। অউ মায়ার জনর খাতিরে যাতে নাজাত পায়, এরলাগিউ ফাটাইছইন। যে জনে অউ মায়ার জনর উফরে ইমান আনে, তার কুনু বিচার অয় না। অইলে যে ইমান আনে না, তারে আগেউ দুষী সাব্যস্ত করা অইগেছে। কারণ আল্লার একমাত্র মায়ার জন ইবনুল্লার উফরে হে ইমান আনছে না। তারে দুষী সাব্যস্ত করা অইছে, কারণ দুনিয়াত নূর জাইর অইছে। অইলে মানষর বদ কামর লাগি নূর থাকি আন্দাইররে বেশি বালা পাইছে। যে মানষে বদ কাম করে, হে নূররে ঘিন্নায়। তার বদ কাম অকল জাইর অইযিবো করি, হে নূরর গেছে আয় না। অইলে যে জন হক হালালি পথে চলে, হে নূরর গেছে আয়, যাতে তার হকল কাম আল্লার মুনশা মাফিক অইছে করি ফরমান অয়। এর বাদে হজরত ঈসার সাহাবী অকল এহুদিয়া এলাকাত আইলা। হিনো তাইন সাহাবী অকলর লগে কিছু দিন কাটাইলা, আর মানষরে তৌবার গোসল করাইলা। অউ সময় সালিম নামর এক গাউর কান্দাত, ঐনুন নামর এক জাগাত এহিয়ায়ও তৌবার গোসল করানিত আছলা। হউ জাগাত বউত পানি থাকায় দলে দলে মানুষ আইয়া তৌবার গোসল লইলা। এহিয়া নবীরে অউ সময়ও জেলো বন্দি করা অইছে না। অউ সময় শরীয়ত মাফিক পাক সাফ অওয়ার ব্যাপার লইয়া এহিয়া নবীর উম্মত অকলে ইহুদির এক আলিমর লগে তর্ক লাগাই দিলা। বাদে তাইন তাইন হজরত এহিয়ার গেছে আইয়া কইলা, "হুজুর, যেইন যর্দান গাঙ্গর হফারো আপনার লগে আছলা, আর যার বেফারে আপনে সাক্ষী দিছলা, দেখরানি, হকল মানুষ তান গেছে যাইরাগি, আর তাইন এরারে তওবার গুসল দিরা।" ইখান হুনিয়া এহিয়ায় কইলা, "বেহেস্ত থাকি দেওয়া না অইলে কেউ কুন্তা পায় না। তুমরাউ তো হুনছো, আমি কইছি, 'আমি আলমসি নায়, অইলে তান আগে আমারে ফাটানি অইছে।' যার গেছে কইন্যারে বিয়া দেওয়া অয়, এইনউ নশা। নশার দুস্তে খালি উবাইয়া নশার মাত হুনইন আর তান গলার আওয়াজ হুনিয়া খুশি অইন। অউলাখান আমার খুশিও আইজ পুরা অইলো। তানরে বড় অইতে অইবো আর আমি হরি যাইতাম অইবো। যেইন উফর থাকি আইন, এইন হকলর উফরে। অইলে যে দুনিয়া থাকি আয়, হে তো দুনিয়ার, হে দুনিয়াবি মাতউ মাতে। যেইন বেহেস্ত থাকি আইন, তান আসন হকলর উফরে। তাইন হনো যেতা দেখছইন আর হুনছইন, অতার সাক্ষীউ দেইন, কেউ তান সাক্ষী মানে না। অইলে যে জনে তান সাক্ষী কবুল করছে, হে অখান দিয়াউ ফরমান করে, আল্লার কালামউ হাছা। আল্লায় যেনরে ফাটাইছইন, তাইন আল্লার কালামউ বাতাইন, কারণ আল্লায় তানরে ফুরাফুর করিয়া পাক রুহ দান করইন। বাফে তান ফুতরে, মানি তান খাছ মায়ার জনরে মায়া করইন, আর তান আতউ হকলতা দিছইন। যে মানষে আল্লার খাছ মায়ার জনর উফরে ইমান আনছে, হে আখেরি জিন্দেগি পাইলিছে। অইলে যে তানরে মানে না, হে কুনুমন্তেউ আখের পাইতো নায়, বরং তার উফরে আল্লার গজব পড়বো।